男生养猫 vs 女生养猫，男生养猫的全部家当，女生养猫的全部家当，男生给猫咪梳毛，女生给猫咪梳毛，男生给猫咪用的碗，女生给猫咪用的碗，男生喂猫，女生喂猫，男生给猫咪擦眼睛，女生给猫咪擦眼睛，男生给猫咪买的礼物，女生给猫咪买的礼物，